บางคน คนเฒ่า สว. อย่างเฮาตังหลายนี่ กันมันตื่นมาแล้วนี่มานอนบ่หลับเนาะ ศรัทธาญาติโยม กระสายกระสับไปก็มาฟังรายก๋านตุ๊ลุงนี่ แก้ง่อมแก้เหงา ประคับประคองหื้อมันแจ้งไปอี้นะ เป๋นกู่เป๋นกีมกั๋นเน่อโลงเน่อ ยังแถมมื้นอยู่ก่อนตี้จะแจ้งนะ เนี่ย ตุ๊ลุงก็มาวันนี้ก็ 2 จั่วโมงนะ ตั้งแต่ตี 3 เถิง 5 โมง ซึ่งก็ก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ ตี้เปิ้นเกาะก้องสัญญาณ นำรายก๋านนี้สู่ต้านผู้ฟัง ตุ๊ลุงก็จะนำไหว้พระกั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบกับครัว ลูกหลานตันเต้า อยู่ดีมีสุขเนาะ ขจัดปัดเป่าโพยภัย เสน่ห์จังไรหาย มาลายหายสิ้น นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคล เป๋นครอบครัวอบอุ่นเนาะ อ้าว พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สะกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อ อนุตตรัง ปุญญเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวังตวัง วิจโย โหหิ จยสสุ จยมังคะเล อปราจิตปัลลังเก สีเส ปฐวิปุคคเล อภิเสเก สัพพพุทธานัง อากัปปโต ปโมทติ สุนกตัง สุมังคลัง สุปปาตัง สุหุตติตัง สุขโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปณิธิเต ปทักขิณา ปทักขิณานิ กัตวานะ ละภันตัตเถ ปทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตรัยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลเนาะ มาปกป้องคุ้มครองฮักษา ตังวัดวาอารามข่วงแก้วตังสามเนาะ แล้วก็ฮักษาปกป้องดูแลยังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวานะ ได้มาสืบศาสนา ปิ๊นเก๊าปิ๊นโหนำศรัทธาไหว้พระฮับศีลก้านี่ ปิ๊นตุนเมตตางอกงามไพบูลย์ในพระศาสนาเนาะ นะ เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ศรัทธาป้อออกตังหลาย ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพเนาะ พลานามัยสมบูรณ์แข็งแรงเนาะ ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลาน ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาอันเนี้ยเนาะ วิทยุปิ๊นกู่ปิ๊นกีมไปนะหลวงเนาะ นะ ตังป้อบ้านแม่บ้าน ป้อหอแม่เฮือนเนาะ จะขับรถขับลา สตาร์ทรถออกจากคุ้มจากโฮ่ หื้อมีสติก่อนสตาร์ทดีดู รถมันนักมันหลายนะ เปิ้นไปก๊าไปขาย ไปทำธุระก้ำสังก้าเนี่ย ก็ขอเดินตางแคล้วคลาดปลอดภัย ทั้งขาไปทั้งขากลับเนาะ นี่ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางสถานีวิทยุ เจ้าของสถานีตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงามเนาะ นำเอารายก๋านครูบาอาจ๋ารย์นี่ไปออกวิทยุของตันนะ โอ้ ก็ขอหื้อก๋านกุ้งรุ่งเรืองเนาะ ในสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เนาะ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเนาะ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูเปิ้นตึงปิ๋นล่ำปิ๋นนอนเนาะ เบื้องหลังความสำเร็จของตุ๊เจ้านะ เวลาตุ๊ลุงเข้ารายก๋าน ป่อยเพลงออกไป เปิ้นเถิงจะได้หลับนะ เดี๋ยวเนี่ย ก็คลื่นนี่กว้างไก๋เนี่ย หลายดอยก็ได้ยินหมดอะ แมะแผวปู้นอะ เจียงดาวเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่เฮาเน่อเจ้า คณะอำเภอฝาง แล้วก็ขอบคุณตุ๊ปีจ๋ำเริญ โชติธัมโม แล้วก็ตุ๊ปีสุเทพตวยเน่อ ลิงก์สัญญาณไปปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลวงกั๋นหลาย คืนนี้ครอบคลุมไปหมด ข้ามไปแผวแม่น้ำกกปู๊น แผวดอยลางปู๊นนะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ สองเฒ่าเฝ้าหลาน นี่สโลแกนของเปิ้นนะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงลูกทุ่งบ่าเก่าอมตะนิรันดร์กาลไปแล้วเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครู หลวงป้อพระครูมงคลวิสิทธิ์นะ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม แล้วก็ขอบคุณพระปลัดอุทัย ตึงสองอุทัยตวยนะครับเน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการเฮา และขอบคุณอาจ๋ารย์แอมตวยเน่อ ดีเจแอม ลิงก์สัญญาณไปปี้น้องตางเมืองลำปาง เขลางค์นคร ในลมบารมีธรรม หลวงปู่ หลวงพ่อเกษม เขมโก เนาะ ก็ฟังกั๋นนักกั๋นหลาย สีคำเรดิโอ สีคำเรดิโอนี่ปี้น้องบ้านไก๋ ปู๊นนาเหลิงนอกปู๊นน่ะ อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เนาะ อันนี้นะ ตี้ฮำมานี่นะ หลายนาทีอยู่เหมือนกั๋นอะ ก็เป๋นเจ้าของอันสถานีวิทยุคลื่นบุญต่างๆ เน่อ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นมีน้ำจิตน้ำใจ๋ หันความสำคัญของก๋านเผยแผ่ธรรมตางคืน เปิ้นก็ลิงก์สัญญาณไปหื้อคนเฒ่าคนแก่ได้ฟังกั๋น ละอ่อนไปฟังจะได้เขาหลับอยู่อะ คนบืดๆ เดะ คนอย่างเฮาเนี่ยนะ มันนอนบ่หลับ ตื่นขึ้นมาก็นอนบ่หลับ ก็ฟังแก้ง่อมแก้เหงาไปเน่อลุงเน่อ แก้ง่อมแก้เหงาไป นำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้ามีนักมีหลาย 84,000 พระธรรมขันธ์ ครูบาอาจ๋ารย์เปิ้นมาออกรายก๋านนี่ก็บ่ใจ้ว่าจะเหมือนกั๋นหมดนะ ก็ไปคนละแนว คนละแนวต๋ามสไตล์แต่ละต๋นไป ศรัทธาญาติโยมนะ ก็ค้นคว้านะ บ่ใจ้ว่ามาเด็กๆ มาแล้วมาอุบะบะบะเนี่ย บ่ใจ้ ตุ๊ลุงก็ทำก๋านบ้านมาเหมือนเก่า ได้มานำอู้นำจ๋าเนี่ย เต้ากั๋นมีข้อมูลไปได้อู้ให้มันได้นะ ก็อย่างเปิ้นจัดรายก๋านเพลงก็ม่วนก่ะ อู้กั๋นไปสัก 4-5 นาที ป่อยเพลงไป เปิดเพลงไป คั่นรายก๋านไปอะเนาะ อันนี้มันเป๋นรายก๋านอู้ ศรัทธาญาติโยม ตุ๊ลุงก็นำเอาธรรมมาเกียมไว้พ่อง กำอู้มันตึกมันเต๋นก็เอาธรรมเตดไป นะ ธรรมเป๋อเลอะเป๋อเต๋อหยังตุ๊ เยี่ยมคุณมาเตสน์ ก็เตสน์ธรรมพ่อง บรรยายพ่อง เอ๊ะกะ เอาในอินเทอร์เน็ตพ่อง นิทานธรรมพ่อง มาเล่าสู่จู้กั๋นฟังไป จะนั้นเนาะ ศรัทธาเอ๋ยเนาะ สุสูสัง ละภะเต ปัญญัง ก๋านฟังโดยดีย่อมเกิดปัญญาเนาะ ปัญญาเกิดจากก๋านฟัง เพราะก๋านฟังนี่มันเป๋นก๋านตี้ลงทุนหน่อย แต่ได้กำไรนักนะ ฟังไปฟังไปนะ อย่างเฮาฟังข่าวอะ ฟังข่าวก๋าน กรมอุตุนิยมวิทยา ฝนจะตกกำสังก๋านี่ เฮาได้กะเกมพร้อมเนาะ ใผอยู่ใก้น้ำใก้ฝั่งก็ระวังเอี้ยนะ อันนี้ก็เป๋นก๋านหูตากว้างไก๋ โดยวิทยุนี่นะ มันเข้าเถิงประชาชนแต๊ๆ ศรัทธาแต่ไหนแต่ใดมาแล้ว ก๋านเฮาฟังจดจ่อหูอย่างเดียว เยียะก๋านไปได้ นึ่งข้าวเป่าไฟทำอาหารได้ แต่ถ้าหลิ้นเฟซหลิ้นไลน์เนี่ย เอ้ย บ่ได้ก๋านเนาะ ต๋าจดจ่อผ่อมือโทรศัพท์ เนาะ ศรัทธา แต่อันนี้มันเป๋นฟังง่ายนะ ฟังโดยบ่ต้องแปลอ่านหนังสือพิมพ์ ยังได้อ่าน ยังได้อัน ยังได้อักษรหยังต่างๆ แต่ว่าอันนี้ฟังแบบง่ายๆ ฟังครูบาอาจ๋ารย์เนี่ย โหม ตุ๊ลุงนี่ชอบฟังนะ เป๋นนักฟังตี้ชอบฟัง แต่บ่เกยโทรเข้าหน้าไมค์สักเตื้อเน่อ ชอบอกชอบใจ๋ปานใดก็ต๋ามเนี่ย บ่เกย มันบ่เกยโทรนะ เข้าหน้าไมค์นี่นะ ก็ฟังครูบาอาจ๋ารย์ไปนะ มาปะกั๋นวันนี้ก็คือวันนี้เป๋นวันพฤหัสนะ วันนี้วันพัดเน่อ วันพัดตี้หยังตุ๊ 5 แล้วนี้นะ วันนี้วันตี้ 5 เน่อ 5 ของเดือนกันยายน 2567 มานี่แล้ว ดู วันเวลามันเวยศรัทธาเนาะ มาเถิงนี่ก็เดือน 12 ออกแล้วลูก ประตู๋หม้อนรก จ่าโยมพิบาลก็ไขแล้วนี่ ออกกั๋นมารัวๆ แต่ก่อนนี่เดือน 12 ปิ้งนี่เป๋นอั้นแต๊นะ ยามเมื่อไฟฟ้ามันเข้าอยู่บ้านนอกบ้านนา วิถีชีวิต มันคืนมากลางคืนมาน่ะ มันหมาเห่าเฮ้ย โธ่ เห่าต๋ามกองต๋ามหยังต่างๆ นะ เฮ้ ก็แปลกเหมือนกั๋นน่ะ และบ่าเดี่ยวนี่มันมีไฟฟ้านี่ หมามันยังบ่เห่าไปเฮว่านั้นน่ะเนาะ เปิ้นได้แถลงตั๋วมาจาเนี่ย อันนี้เป๋นก๋านตี้ว่าในธรรมเปตพลี เปิ้นก็บอกว่าอั้น ว่า เวลาว่าเถิงเดือน 12 ออกมาแล้วนะ เปิ้นก็ป่อยเปรตป่อยผีกั๋นมาฮับเอาของกิ๋นของตาน กับลูกกับหลาน เป๋นเดือนตี้หวัดใจ๋ดู จะไปเซาะหากั๋นเน่อ ของกิ๋นของตานนะ อี่หล้าเขา อี่แก้วอี่คำเขาจะตานหาพ่องว่าจาอี้นะ พ่องก็ได้ฮับได้เสวย ได้กิ๋นได้บริโภค แล้วก็กลับก๋ายไปเกิดเป๋นเตพบุตรเตวดา เอี้ย นะ พ่องก็บ่ได้ก็บ่ฮู้ หายหอนวอนตุ๊กหาก๋านเนี่ย โอ้ จ๋มจ๋มซ้ำซ้ำ แจ้งลูก ในธรรมนะ ขอหื้อเขานี่เป๋นคนตี้ว่าบ่ฮู้บุญคุณ ฮับมรดกตกทอดฮับไปแล้วบ่ฮู้บุญ บ่กิ๋นบ่ตานหื้อเฮาเอ้ยนะ โปรดหื้อเขาหิขึ้นศอกลุงว่า ทำมาหากิ๋นบ่ขึ้นอี้นะ ในธรรมเปิ้นว่านะ เปตพลีนะหลวงเน่อ มาปบมาปะกั๋นแล้ว ญาติโยมตังหลายก็บ่หื้อขาดแคลนเสียเวล่ำเวลาเนาะ ตุ๊ลุงก็ทำก๋านบ้านมาเหมือนกั๋นนี้ อันนี้วันนี้จะเล่าอัน ความเป๋นมาเนาะ ประวัติของมหารัตนอุบาสิกา ก็คือนางวิสาขา นี่ นางวิสาขาเนี่ยเป๋นมหารัตนอุบาสิกาแก้วเนาะ เป๋นคนบุคคลสำคัญในพระพุทธศาสนาเฮาเลยทีเดียว นางวิสาขาเนี่ยเปิ้นเป๋นคนต้นตำรับนะ ต้นตำรับในก๋านตอดกฐิน ผ้าอาบน้ำฝนหมู่นี้แม่นเปิ้นหมดอะนะ เปิ้นเป๋นต้นแบบเลยแหละ แล้วก็ปวารณาตนโตของเปิ้นนี่นะ ในพระพุทธศาสนาเนี่ย เปิ้นว่าเมื่อเจ๊าเอ้ยนะ เปิ้นก็เอาข้าวน้ำโภชนะอาหารไปถวายพระสงฆ์องค์สังฆเจ้า ปฏิบัติปัดกวาดเนี่ย ปิ๊กมาก็มือเปล่าเน่อ บ่ใจ้อย่างหมู่เฮาเจ้าข้าตังหลาย ไปมือเปล่า ปิ๊กมานี่เป๋นบะหลุ่มปุ่มปุ๋ยนะ ไปขอข้อนึ่งกับตุ๊เจ้านี่นี่ หลิ้นมาจะหลายเนาะ แล้วเมื่อแลงมาเนาะ นางวิสาขาเข้าวัดไป เปิ้นก็เอาอันน้ำปานะกาไปถวาย เอ้ยดูนะ ประวัติความเป๋นมาเป๋นอย่างไรนะ คอยติดตามในตอนต่อไป จะเล่าหื้อฟัง ยาวเหมือนกั๋นนะโลมเน่อ นางวิสาขานี่นะ นางวิสาขานี่เป๋นบุตรธิดาของธนัญชัยเศรษฐี อยู่ในเมืองสาเกตปู้นเน่อ เป๋นผู้ตี้มีบุญหนักนะ เมืองสาเกตนั้นก็ไก๋จากเมืองสาวัตถี 7 โยชน์ซะนะ นางวิสาขานั้นก็ได้สำเร็จเป๋นพระอรหันต์ สำเร็จเป๋นพระโสดาบันตั้งแต่อายุ 7 ขวบปู้นดู อายุ 7 ขวบ 7 ปี๋นี่นะ แต่สำเร็จเป๋นพระโสดาบัน ครั้งนั้น ครั้นได้หันพระพุทธเจ้าครั้งแรก นี่ หันพระพุทธเจ้าครั้งแรกนะ มีบุตรของมิคาลเศรษฐีอยู่ตี้กรุงสาวัตถีปู้น จื้อว่าปุณณวัฒนกุมารนะ ลูกบ่าวเปิ้นนะ ก็อันมิคาลเศรษฐีนี่ก็เป๋นเศรษฐีอยู่แถมเมืองนึ่ง แล้วมีลูกบ่าวจื้อว่าปุณณวัฒนกุมารนี่ เมื่อว่าบิดามารดาป้อแม่เนี่ย หื้อเลิกกู้แต่งงาน หื้อเลิกหากู้แต่งงาน ปุณณวัฒนกุมารนี่เปิ้นก็ตอบว่า เออ ถ้าแม่ญิงใดนะ ถ้าบ่ใจ้ ถ้าบ่ได้เป๋นญิงเบญจวัคคีย์เนี่ย ก็คือมีหลายอย่าง เบญจปัญจนี่คือห้าโด มีความงามตึงห้าอย่าง คือมีผมงาม มีฮิมปากงาม มีฟันทันตะงาม มีผิวพรรณวรรณะงาม มีวัยงาม ก็จะแต่งงานตวย อี้ว่าดู มีห้าอย่างนี่นะ ผมงามนั้นเปิ้นอธิบายว่าก็หื้อเป๋นผมงามตี้ดำ ว่าผมดำ ผมดกดำงามเนี่ย มีสีดำเหมือนกับดำหางนกยูง นี่นะ ต๋านี่นะ เออ ผมงามนะ แล้วก็เมื่อสยายผมออกมาป๋ายผมนี่ก็จะมาตกอยู่ตี้ผ้าถุงตี้บั้นเอวอะนะ มาเถิงแอวปู้นนะ ผมหัวยาวนะ ดู แล้วก็จักมีป๋ายผมนี่งอขึ้นตางบนนิดหน่อย อันนี้คือผมนะ ต่อไป ฮิมฝีปากงามนะ ก็คือฝีปาก ริมฝีปากแดง อี้ว่า ปากแดง แล้วก็มีไรฟันแดง เหมือนกับผลบ่าเป้าสุก เป้าสุกก็มีฮะ ฟันงาม ฟันก็คือเขี้ยว ฟันงามนะ ก็ได้แก่ฟันตี้ขาวบริสุทธิ์เน่อ ฟันขาวบริสุทธิ์ เหมือนกับหอยสังข์ว่ะฮะ เหมือนกับหอยสังข์ ฟันนี่ก็บ่เล็กบ่ใหญ่นะ บ่เล็กบ่น้อยนะ ก็คือบ่สั้นบ่ยาว ต่อกั๋นบ่ห่างกั๋นนะ มันต่อกั๋นคือมันติดกั๋น มันเขี้ยวมันแหย่นเดียนะ อย่างข้าวสาลีอะเนาะ แล้วก็เป๋นฟันตี้ถี่จ๋นเศษอาหารนี่ จะไปติดค้างอยู่บ่ได้ นี่ เขี้ยวเปิ้นแตนน่ะ มันติดกั๋นเดีย แล้วก็ผิวพรรณวรรณะงามลอ มีสองอย่างเน่อ ผิวพรรณงามนั้นมีสองอย่างคือ ถ้าสีเขียวก็เขียวเหมือนกับดอกอุบลเขียว ถ้าว่าสีขาวก็เหมือนกับดอกกรรณิการ์เนี่ย บ่มีไฝฝ้า บ่มีไฝมีฝี บ่มีขี้แมงมุม ขี้แมลงวัน แต่อย่างใดเลย นี่ ผิวพรรณวรรณะนะ เอ้า แล้วก็ต่อไปเป๋นวัย วัยยะ วัยนั้นก็คืองาม ก็นั้นก็คือ เถิงจะมีลูกตั้ง 10 คน ง่ายๆ เนาะ ศรัทธา เดี๋ยวตุ๊ลุงจะเปิดเพลงน้ำท่วมของศรคีรีศรีประจวบหื้อฟังสักเพลง แล้วมาอู้กั๋นต่อ เจริญปอนกั๋นเน่อ โดยแสงทรัพย์บันเจิด กันดาระดับ โดยแสงธรรม ดับ งาม แดนแห่งธรรมพระศาสดา อันบัดและพากับพาคนตาคนใสฟังใจพร้อมกันกับ ได้ทำดวงใจ โดยแสงธรรม ธรรม บูชาแม้ว่าชีวิตนี้ยังไม่ได้ พุทธวจนะ ธรรมวินัย ติดไป แต่ ขอเถิดท่านนำพระศาสนา ปฏิบัติและทำกับทางชาติคนทั้งหลาย คนไป ลอยแท้ตามลำธรรมา ตัดตัดตา ครับ นวัตนาธรรมะในกติ ในลอยมาดอกแก้วทาง เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักเบรกจิบน้ำจิบหนองจุ่มคอ เตียวไปเตียวมายืดเส้นยืดสาย แล้วก็มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา แถมโสงนึ่งเน่อ โสงสุดท้าย รายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้งเนาะ แต่ขอแจ้งแถมกำนึ่ง วันพูกนี้ตุ๊ลุงงดรายก๋านก่อนเน่อ เพราะเหตุใดตุ๊ ก็จะได้ไปแจกของน้ำท่วม เปิ้นจะล้อหมุน 4 โมงเนี่ย มันไปแตนเหียบ่ได้ศรัทธา เวลาว่ากั๋นไฟส่องมาในห้องส่งมาบมามาบนี่นะ มันตึงปิ๊น มันปิ๊นกังวลได้ มันจะปิ๊นกังวล ฉะนั้นวันพูกนี้งดแต่วันนี้ก่อนเนาะ เจ้านะ ไปฟังวันเสาร์ปู้นนะหลวงเน่อ วันเสาร์ก็ปวดวันตี้ 7 ปอดีกั๋นเนาะศรัทธา ก็แจ้งหื้อศรัทธาได้ฮับทราบว่าวันศุกร์วันพูกนี้ก็ของดรายก๋านก่อน จะได้ไปตวยครูบาอาจ๋ารย์ไปแจก ผู้ตี้ประสบภัยน้ำท่วมตางเมืองเจียงฮายปู้นเนาะ ก็เดี๋ยวจะประกาศรายละเอียดนะ แจ้งหื้อก่อน ใจ้ว่า โอ้ วันนี้ตุ๊ไปไหน ยังบ่ได้ยินเลยนะ เดี๋ยวฮู้ความเลยเนาะ บ่เป๋นหยัง วันเดียวบ่ได้เนาะ ต๋อนนี้ไปตุ๊ลุงก็จะมาเล่านิทานสักเรื่องนึ่งก่อนเน่อ แต่ว่ามันมีหลายเรื่องนะ แต่จะเอานักอะเนาะ เดี๋ยวมันจะบีบเวลาต๋อนต้าย เฮาจะได้ประกาศข่าวสารงานบุญแถมตักตังหลายป่า แล้วก็ปออันวางสายหน้าไมค์สักกำอีกอะเนาะ อันนี้ก็มิตรเทมว่านี่มิตรแต๊นะ ว่าเล่าเรื่องมิตรแต๊ อสัมปทานชาดกมิตรเทียมนี่ ณ เวฬุวันวิหาร พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อปรารภเถิงพระเตวทัตนี่ ตี้บ่ฮู้จักบุญคุณของครูบาอาจ๋ารย์ ความว่า ในอดีตพระตถาคตของเฮานี่เสวยพระชาติ เป๋นเศรษฐีอยู่ในเมืองมคธ มคธะนี่นะ มคธ นามว่าสังฆเศรษฐี นี่ นี่เปิ้นมั่งมูลตูนเต้าเป๋นมหาเศรษฐีอยู่ในเมืองนี่นะ อยู่ในเมืองมคธนี่ ก่อนนี้ใผจะเป๋นเศรษฐีนี่ พญาเจ้าเมืองเปิ้นแต่งตั้ง ก็บ่ใจ้ว่าเป๋นไปเลยนะ เปิ้นแต่งตั้งอยู่ประจ๋ำเมืองนั้นเมืองนั้นเองอะ แต่ว่านี่ เล่าเถิงเศรษฐีข้ามคืนก็ได้ แต่ว่านะ ไปปะผีเนี่ย บ่ มาโจทนากั๋น อวดของวิเศษว่ะ เมื่อนั้นมันอยู่บุญขือไปเนาะ โต้ วิเศษอย่างอั้นอย่างอี้เนี่ย ผีมา เมื่อนั้นมันคบอันหล่นกิ๋นกั๋นเนาะ กรอบนี่ ผีสะดุ้งหนีละหมด อ้าว ในอดีตนี่เสวยเป๋นพระชาติเป๋นมหาเศรษฐีเนาะ อยู่ในเมืองมคธ มีนามว่าสังฆเศรษฐี แล้วก็มีสหายจากเมืองปาราณสีแถมต้านนึ่งเนาะ มีนามว่าปิรยะเศรษฐีนะ อยู่มาวันนึ่งเนาะ ปิรยะเศรษฐีนี่ถูกโจรขึ้นบ้านปล้นไปหมดกวาดเล็บดู กวาดเล็บหมด กวาดเอาทรัพย์สินเงินทอง เข้าของสัมปติจุดหมดเส้ง นี่ สังฆเศรษฐีก็จึงหื้อสมบัตินะ แบ่งปันสมบัติ แล้วก็แบ่งบริวารด้วยนะ แบ่งข้าใช้ข้าทาสบริวาร หื้อกึ่งนึ่งอะ แก่ปิริยะเศรษฐีนี่นะ ปิริยะเศรษฐีนี่ก็ปำเป้งกั๋นไป ต่อมานี่สังฆเศรษฐีนี่ ก็มาถูกโจรปล้นแถมว่าจนหมดเนื้อหมดตั๋วเช่นเดียวกั๋นว่า เออ นั่น จ่วยเปิ้นแล้ว แบ่งปันทรัพย์หื้อเปิ้นแล้ว ไป ปอโจรมาปล้นแถมแล้ว เป๋นคนตุ๊กข์ยากเข็ญใจ๋ไปแล้วนะ หมดเนื้อหมดตั๋วเช่นเดียวกั๋น แต่ปิริยะเศรษฐีนี่นะ ก็คือบ่กึ๊ดตี้จะจ่วยเหลือแม้แต่น้อย ยังกึ๊ดฮอดเปิ้นจ่วยตั๋วเก่าพ่องเนาะ อันนี้ลืมบุญลืมคุณเปิ้นนี่ บริวารของสังฆเศรษฐีเนี่ย บริวารเก่าเปิ้นนะ ข้าทาสบริวารของสังฆเศรษฐีเก่าเปิ้นเนี่ย ก่อนตี้เปิ้นหื้อแก่ปิริยะเศรษฐีนั่นนะ จึงขอร้อง ไปร้องเรียน ร้องเรียนเนี่ย คือข้าทาสเก่าของปิริยะเศรษฐีนะ เจ้านายเก่าของเปิ้น เปิ้นดีแต๊ เปิ้นยังตกตุ๊กข์ได้ยาก เปิ้นยังแบ่งปันไอ้หื้อเฮาเข้ามาจ่วยงานเปิ้นอยู่อี้นะ ก็บ่ปอใจ๋ว่าบ่จ่วยเหลือตอบแทนอีกอะ ไป ข้าทาสบริวารก็ไปฟ้องกับพญาเจ้าเมือง พระเจ้าพรหมทัตเนาะ พระราชาแห่งเมืองปาราณสี พระเจ้าพรหมทัตก็เลยมาสอบสวนปิริยะเศรษฐี จ๋นฮู้ความจริงนะ พญาเจ้าเมืองก็จึงริบทรัพย์ของปิริยะเศรษฐีทั้งหมด แต่สังฆเศรษฐีเนี่ย สังฆเศรษฐีน่ะ เศรษฐีตี้มันมีใจ๋กว้างนะ หันแก่ความเป๋นสหายกั๋น จึงขอรับไว้เพียง 40 โกฏิเต้าอั้นดู แล้วก็บริวารของตนคืนมาเท่านั้นนะ จากนั้นก็ปากั๋นกลับเมืองราชคฤห์ บำเพ็ญศีลตานบารมีจ๋นสิ้นอายุขัย นี่ ในกาลต่อมาปิริยะเศรษฐีนั้นก็คือ ปิริยะเศรษฐีอกตัญญูนั้นก็คือพระเตวทัตในกาลบัดนี้แหละ ดู ตี้บ่ฮู้บุญฮู้คุณ เปิ้นแบ่งทรัพย์หื้อแล้ว แล้วก็ส่วนสังฆเศรษฐีนั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ความกตัญญูคือเครื่องหมายของความเป๋นคนดี เนี่ย จบ ศรัทธา บ่ยาว ตี้จริงมันจะมีมิตรแท้มิตรเทียมมาประกอบนะ ตี้ในนวโกวาท ตี้ในนวโกวาทแถมเนาะ ศรัทธาญาติโยมนะ มิตรแท้มิตรเทียมนี่มันมีนะ มิตรแท้มิตรเทียมเนี่ย เปิ้นว่าเอาไอ้บทเนาะ คือมิตรปฏิรูปคือคนเทียมมิตรนะ มีสี่จ๋ำปวกเน่อ หนึ่ง คนปอกลอก สอง คนดีแต่พูด สาม คนหัวประจบ สี่ คนชักชวนในทางฉิบหาย นี่ มิตรตังหมดในสี่อย่างนี่นะ เป๋นมิตร บ่ใจ้มิตรเน่อ แต่เป๋นคนเทียมมิตร คือบ่คนขบ คือเป๋นมิตรเทียมนะ เป๋นมิตรเทียมนะ ศรัทธาญาติโยม เอาละ เอาหื้อตะอี้ก่อนเนาะ ศรัทธาเนาะ โอ้ เวลามันหนีบมาแล้วเฮ้ย ตุ๊ลุงยังบ่ได้ประกาศรายจื้อรายนามเนี่ย ตี้ไปกั๋นวันนั้นน่ะ ไปไหนตุ๊ ก็ไปตานตีนเนี่ยกะ ไปตานตีนวันนั้นก็เป๋นตาดีโมนเนาะ ไปนอนอยู่ตี้วัดเกาะแก้วอัมพวัน แล้วก็ไปทำบุญกั๋นหั้นเนาะ แล้วก็ไปตี้วัดธาตุพนม ไปห่มผ้าพระธาตุพนม แล้วก็ไปตี้วัดพระธาตุน้อยศรีบุญเรือง ไปฉันเพลกั๋นแหมนะ แล้วก็ไปลานพญานาคนะ แล้วก็ไปวัดพระธาตุเชิงชุม สุดท้ายไปนอนกั๋นตี้วัดป่าสวนธรรมส่องใจนะ ตี้เฮาได้ไปกั๋นวันนั้นนะ มีเปิ้นมาฮอมอยู่เหมือนกั๋นเน่อ ศรัทธาเน่อ แต่บางส่วนนะ สุมาเต๊อะ ตุ๊ลุงก็อดบ่ได้เนาะ วันนั้นก็ซ่อมคอม ก็หื้อสั่งไป 1,000 แล้ว ยังหื้อแล้ว ยังกุ้มเลยนะ ยังหื้อเปิ้นเสี้ยงด้วยนะ ค่าคอมเนี่ย ค่าซ่อมคอม คุณโยมอมรวรรณเน่อ เหลากูล เปิ้นอยู่สันทราย รวมทำบุญมาแถมหนึ่งซอง ขอบคุณเน่อ แม่สวิง มหามิตร บ้านศรีดอนชัย ลำปาง หนึ่งซอง แล้วก็มีศรัทธาญาติโยม มีแม่บัวลัน จำปาอิ่มเนี่ย พร้อมลูกหลานเน่อ บ้านบวกก้าง สันก๋ำแปง ถวายปัจจัย เปื้อเป๋นตานอุทิศบุญกุศลไปหื้อแม่ธรณี ป้อเกิดแม่เกิด เจ้ากรรมนายเวร สรรพสัตว์ตังหลายตังหมดตังปวงเน่อ จ๋ำนวน 500 บาทเน่อ ขอขอบคุณเน่อ แม่บัวลัน แม่บัวพัดกุหลัน อันนี้เมืองฝางเน่อ ฮอมบุญมาแถม 200 บาท แล้วก็มีแม่ทองสุขนะ ศรี สิทธินิ้วเนี่ยเนาะ ลำปางเน่อ แถมหนึ่งซอง แม่พรแหล่งอุโมงค์ บ้านบวกก้าง สันก๋ำแปง ก็แถมหนึ่งซองเน่อ โยม แม่หลวงสุมาลังกาพินธุ์ตวยเน่อ บ้านป่าห่าเนาะ บ้านป่าห่าก็ตำบลเมืองจีนะ แถมหนึ่งซองเนาะ โยมพัฒนันท์แซ่ตั้ง หรือว่าวิจิตรไพศาล รวมทำบุญมาแถมหนึ่งซอง แล้วก็มีแม่บัวพัดกุหลัน อันนี้ก้าน้ำก้าไฟนะ ยินดีเนาะ แล้วก็มี โอ ป้อหนานพิบูลเน่อ ป้อพิบูล แม่ฟองจันทร์ ท้าวอ้าย หมู่ 2 บวกก้าง สันก๋ำแปงเน่อ ป้อเมือง แม่พร บวกก้าง แถมหนึ่งซอง แม่ศรีธร เปรมจิต อันนี้บ้านปุ้นเน่อ หนองบัวไชยปราการ แถมหนึ่งซองเน่อ แม่หยังนี่ อันนี้แม่หยังเนี่ย แม่จงดีก้าเนี่ยเนาะ แม่จงดีแม่เนาะ ถวายแถมหนึ่งซอง ป้อบุญธรรม แม่รัตนา สังคำฟั่น อันนี้ผมได้ยินแล้วนะ ไปอยู่ปุ้นนะ โป่งหนอง อยู่เวียงป่าเป้า หนึ่งซอง แล้วก็มีวินัสนีเนาะ แก้วเดียว เอาแก้วเดียวละ แก้วเดียว ลำปาง หนึ่งซองนะ ก้าน้ำก้าไฟ พระธาตุดอยน้อย ป้อวิรัต แม่สายพิน คำทิพย์ อันนี้ปี้น้องต้องฝ่ายดอยแดน เหล่ายาว บ้านโฮ่งเน่อ หนึ่งซองเน่อ แม่บัวไข วงหาร โทกโฮจ้าง พระบาท ตำบลพระบาท จังหวัดลำปางเนาะ หนึ่งซอง แม่สุทธิพร กันทิยะ อันนี้อยู่ตี้นี่ นี่ ปากตางเจริญเนี่ยเนาะ อันสิริมังคลาจารย์ก้า อู้เถิงว่าสิริมังคลาจารย์ก็แสดงความเสียใจ๋กับป้อเสถียร หยุบแก้ว แม่โนนตวยเนาะ เปิ้นเสียลูก ลูกเปิ้นไป ก็จะส่งสการตันขาบในวันเสาร์เน่อ ในวันเสาร์ ตี้บ้านสิริมังคลาจารย์เนาะ ลูกเปิ้นเสียแก่จีวิตไป แล้วก็ครอบครัวของน้องจอยนี่นะ นึ่งซอง และอันนี้เปิ้นเขียนจื้อ แล้วก็วันนั้นไปรวมทำบุญกั๋นตี้วัดเหล่าป่าตาลนะ อำเภอแม่แจ่ม ก็ได้รับอนุเคราะห์จากร้อยโทคณิตบารมีเนี่ย ร้อยโทคณิตบารมีนี่เปิ้นก็พร้อมกับครอบครัวรวมทำบุญมาแถมนึ่งซองเน่อ ขอบคุณหลายๆ นะ อันนี้ก็เป๋นรายจื้อรายนามของศรัทธาญาติโยมเนาะ ตุ๊ลุงก็แกะไปบางส่วนแล้ว เอาหื้อช่างหนึ่งไป เป๋นค่าน้ำมันก้ามสังก็เอาไปแล้วนะ 1,000 ยังขาดไปอยู่นะ เอาปอนนี่ก่อนเน่อ ปอนตึงหลวงตึงหลายก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว อ้าว อยู่ดีมีสุขกั๋นเน่อลุงเน่อ ว่าขอบุญฮักษาค้ำจู ต๋อนนี้ไปตุ๊ลุงก็ใช้ประกาศข่าวสารงานบุญกับครูบาอาจ๋ารย์ก่อนเนาะ ศรัทธาเนาะ ก็วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อนี่เปิ้นจะมีกิ๋นมีตานเน่อ ถวายสังฆทานประจ๋ำปี๋ 2567 ในวันติ๊ดตี้ 22 กันยายนเน่อ ในเวลา 9 โมง ก็ศรัทธาก็ไปกิ๋นไปตานกั๋นเน่อ วัดของอาจ๋ารย์พระครูอภิวัฒนวิกรม วันตี้ 22 กันยาเนาะ วันติ๊ด อาทิตย์หน้าเนี่ยก็นะเนาะ อาทิตย์ใน แล้วก็ต่อไปอันนี้วัดตุงท่อ ตุงท่อนี่เปิ้นจะมีวันตี้ 10 กันยา ศีลหน้านี่เน่อ จะตานเข้ารุ่นบาตรเนี่ย ในเมตตาธรรมอาจ๋ารย์พระครูปัญญาภิสุทธิ์ วัดของหลวงหนานเขานะ ก็วันตี้ 10 กันยาเน่อ ในเวลา 9 โมงครึ่งเป๋นต้นไป อันนี้งานสังฆทานถวายประจ๋ำปี๋ของวัดเหล่ามณฑาทิพย์ ตำบลดอยหล่อ อำเภอดอยหล่อเนาะ ก็จะมีงานตานสังฆทานประจ๋ำปี๋ในวันตี้ 22 เหมือนกั๋นเน่อ วันติ๊ดตี้ 22 เหมือนกั๋นเน่อ เวลา 9 โมงครึ่ง ตางครูบาปอน หรือว่าพระดำรงกิตติปัญโญเน่อ พร้อมกับคณะศรัทธาเหล่ามณฑาทิพย์นะ เอางานต่อไป อันนี้ก็ขอเจิญโฮมทำบุญงานประจ๋ำปี๋ลูก งานก๋างวสานี่นะ วัดฟ้าหลังเน่อ วัดฟ้าหลัง ตำบลดอยหล่อ อำเภอดอยหล่อ เปิ้นก็จะมีก๋านถวายสังฆทานประจ๋ำปี๋ 2567 ในวันตี้ 26 กันยายน เป๋นวันพฤหัสบดีตี้ 26 เน่อ ก็เวลา 9 โมงเป๋นต้นไป 9 โมงทำพิธีนะ พระครูปิยกิจปรีชา ที่ปรึกษาเจ้าคณะตำบลดอยหล่อเขต 2 เนาะ กับปี้น้องศรัทธา วัดฟ้าหลังเน่อ วัดฟ้าหลังวันตี้ 26 นะ งานต่อไปวัดสิริมังคลาจารย์ เปิ้นก็จะมีงานถวายสลากภัตตาหาร โอ้ เปิ้นตานเข้าสลากภัตเน่อ วัดสิริมังคลาจารย์นี่นะ ในวันตี้ 17 17 นี่เดือน 12 ปิ้งพอดีเน่อ อันนี้ก็เวลา 9 โมง 19 เน่อ ในเมตตาธรรมอาจ๋ารย์ท่านพระครูธรรมธรประทวนอภโย แล้วกับคณะศรัทธาเน่อ วัดสิริมังคลาจารย์ ก็ตานเข้าสลากภัตตาหาร แล้วก็แถมงานนึ่งก็จะไปลืมเน่อ งานปี้น้องจาวยองละปูนสลากย้อมแน่ หนึ่งเดียวในโลก ตี้วัดหลวงเวียงละปูน วันตี้ 17 12 ปิ้งต๋อนบ่ายเนาะ โธ่ ปี๋แล้วนี่เจอฝนตก ปี๋นี้ก็คงจะปลอดโปร่งเนาะ ก็ไปกิ๋นไปตานกั๋นเน่อ ใผบ่ได้ฮู้ได้หัน ปุโต ไม้เก๊าไม้ซาง สุดเก๊าสุดป๋ายเน่อ กั๋นใผได้สลากโจก สลากย้อมหั้นนะ เอารถหกล้อไปใส่เอา วันตี้ 17 เน่อ วัน 12 ปิ้งพอดี สลากย้อมของปี้น้องจาวยอง เรียกว่าหนึ่งเดียวในโลก งานต่อไปเน่อ อันนี้ก็วัดหนองหอก แห่ วัดหนองหอกนี่เปิ้นก็จะมีงานทำบุญสังฆทานประจ๋ำปี๋เหมือนกั๋นเน่อ ในวันตี้ 28 กันยายนเน่อ 9 โมงครึ่ง เวลาเนาะ พระอธิการนิวัฒน์ โชติปาโล พร้อมกับคณะศรัทธา เปิ้นจะกิ๋นตานกั๋นเนาะ ตี้วัดหนองหอก แล้วแถมงานนึ่ง อันนี้ก็มาตะวานี่ วัดดงนิมิตรน้ำดิบน้อย เปิ้นจะมีงานเนาะ จะมีงานทำบุญถวายตุนเงินเนาะ ตานตุนเงิน ณ วัดดงนิมิตร ตำบลน้ำดิบ อำเภอป่าซาง ซึ่งในวันตี้ 17 โอ้ 12 ปิ้งเหมือนกั๋นน่ะ 17 กันยายนเนาะ เวลา 9 โมงเป๋นต้นไป ต้านเจ้าอธิการพิเชษฐ์ สิริภัทโท เจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัดดงนิมิตรเนาะ พร้อมด้วยคณะศรัทธา ป้อหลวงโอนเขาเนาะ วัฒนา ปันวารีเขานี่นะ ตุ๊ปี้เอ็มมาว่านี่ ก็ขอไปกิ๋นไปตานกั๋นเนาะ ศรัทธาญาติโยมตังหลาย แล้วก็งานต่อไปนี่ก็มีนะ ศรัทธาญาติโยม 7 กันยายนนี่ก็ตี้วัดอรัญญวาสดงป่าหวายเนาะ ต้านพระครูวิภาสวรคุณ เปิ้นจะถวายสังฆทานประจ๋ำปี๋ตวยวันตี้ 7 กันยานะ ก็คือวันเสาร์เนี่ยนะ วันตี้ 8 กันยาก็ถวายสังฆทานประจ๋ำปี๋ตี้วัดพระธาตุดอยหล่อเนาะ วัดพระธาตุดอยหล่อก็พระอธิการจิต อนาลโย แล้วก็พร้อมด้วยคณะศรัทธา ดอยหล่อนี่เปิ้นมีสองหมู่กั๋นเนาะ ละเหนือวัด ใต้วัดนี่นะ เปิ้นมีสองแก่กั๋นนะ โอ้ กิ๋นตานคนเต็มวัดเนาะ คนหลาย แล้วก็วันตี้ 10 นี่ก็มีหลายตี้เนาะ กันยายนนี่ก็ ตุ๊เอ๋ย กล่าวกั๋นเปิ้นนะ ตุ๊กล่าวไว้พ่อง ก็วัดพระธาตุดอยน้อยนี่ก็เปิ้นก็จะตานนะ หลวงป้อจะตานวันตี้ 10 เหมือนกั๋นเนาะ ตานสังนะเนาะ มันง่ายดีนะ ตานสังฆทานวันตี้ 10 ศีลหน้าเนี่ยเนาะ วันตี้ 10 เนี่ยนะ ศีลหน้าเนี่ย เอา แล้วก็วันตี้ 24 นั่นแล้วไปแล้ว เฮาดูแล้วไปละ เฮาดูนี่นะ แต่ว่าตุ๊ลุงก็ไปนิมนต์เปิ้นละ เปิ้นมาเฮาไป เปิ้นไปเฮามา 17 กันยานี่ ตี้วัดธรรมวิมลมังคลารามเนาะ ตี้หนองสมณะปู้นนะ ตุ๊ปี้อนุสิทธิ์เขานะ เปิ้นจะมีตานสังประจ๋ำปี๋เนาะ หนองสมณะปู้นนะ วันตี้ 17 กันยา ซึ่งเป๋นวัน 12 ปิ้งเหมือนกั๋น แล้วก็วันตี้ 7 นะ อันนี้ยกเลิกไปนะ ตี้ดอยนางแก้วสลักยกเลิกไป แล้วก็วันตี้ 15 เนาะ 15 ก็มีหลายตี้นะ วันตี้ 15 นี่ก็กันยายนจะมีตานข้าวสลากภัตตาหารตี้วัดฉางข้าวน้อยเหนือเนาะ ในเมตตาธรรมอาจารย์พระบดิกาไพฑูรย์ ขันติธโร ตุ๊ปี้ทูล และพร้อมด้วยหมู่บ้านตังหลาย หมู่ละแวกใก้เคียงเนี่ย เปิ้นจะมากั๋นหลายเนาะ ป่าซางพาณิชย์ ป่าซางงาม ป่าซางอินทขิล วัดปงชัย ตาไลเขาก็มาเนาะ แล้วก็วัดฉางข้าวน้อยใต้ ฉางข้าวน้อยเหนือเนี่ย งุ้มงามหมู่นั้น มากิ๋นมาตานกั๋นตี้วัดฉางข้าวน้อยเหนือ เปิ้นจะตานข้าวสลากภัตตาหารวันตี้ 15 กันยาเนาะ ตุ๊ปี้ทูลก็นิมนต์ปู๋จาตุ๊ลุงไปตวย ตุ๊ลุงก็จะไป เอาอันสลากโยกไปสักตุ้นนะ แล้วก็ในวันตี้ 7 แหมกำเนี่ย เอิ้นไปตางปี้น้องตางปู้นวัดพระพุทธบาทอุดม ปี้น้องเมืองฝางเนาะ หลวงพ่อเปิ้นจะตานข้าวสลากภัตตาหารประจ๋ำปี๋เนาะ นะ ในวันตี้ 7 ก็คือวันเสาร์หน้าเนี่ยนะ เสาร์พุธฮือเนี่ยกะ วันตี้ 7 นะ วันนี้วันตี้ 5 แล้วเนี่ย วันฮือแล้วกั๋นเนาะ ฉะนั้นก็ใผก็กะเกียมกั๋นเนาะ ปี้น้องตางเมืองฝาง เอาสลากโจกา สลากอิมินานี่สังใหญ่ดู เตติตานัง สลากข้าวซองนี่ก็สลากน้อย กั๋นได้อิมินานี่มันสลากใหญ่พ่องดูนะ บางพ่องเปิ้นก็ใหญ่พ่องน้อยพ่อง มันก็ตานสลากเนาะ เพราะว่าเมืองฝางเนี่ยเปิ้นว่า เปิ้นอย่างปอยหลวงเนี่ย เปิ้นฮอมครัวกั๋นนะ สลากเมืองฝางเนี่ย บ้านเฮานี่ ปกติปี๋ไหนแล้งไหนมีฉลองไว้เตื้อนึ่ง บ้านเปิ้นนี่มีกู้ปี๋อะ สลากโจก สลากเนาะ ศรัทธา วันตี้ 7 นะ 7 กันยา ตี้วัดพระพุทธบาทอุดม น้ำบ่อสาวา ในเมตตาธรรมหลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮาเนาะ ใผจะไปเปิดโฮงตานกานี่ก็ไป วันตี้ 9 ตี้ 10 กันยานี้ก็เปิ้นจะมีก๋านฉลองตราตั้งรองเจ้าคณะอำเภอบ้านโฮ่งเอี้ยเนาะ ต้านพระครูสุมนนี่นะ วัดสันเจดีย์ยางส้มอีกอะฮะ แต่อันนี้ก็ฟังเอาจากอาจ๋ารย์วรรณชัยนะ แล้วก็วันตี้ 6 วันตี้ 6 วันพูกนี่เปิ้นจะตาน 100 วันเนาะ ตาน 100 วันในเมตตาบารมีธรรม หลวงพ่อสุจินต์ วิมาโล อดีตเจ้าอาวาสวัดถ้ำตองเด้อนะ หลวงพ่อก็ไปวันพูกนะ 14 นะ ก็มีงานฉลองอายุวัฒนมงคล 85 ปี๋นะ ตี้วัดพุทธนิมิตร ในเมตตาบารมีธรรมหลวงพ่อพระครูอินทญาณรังสี ตี้ปรึกษาเจ้าคณะอำเภอจอมทองนะ เจ้าอาวาสวัดพุทธนิมิตรนะ ปี๋แล้วเปิ้นปอยหลวงนะ แล้วปี๋นี้เปิ้นก็จะมีก๋านทำบุญในก๋านตี้ว่าอายุวัฒนมงคล 85 ปี๋นี่ หลวงปู่ หลวงพ่อเปิ้นโต้ ศีลจ๋ำดี แล้วก็แข็งแรงนะ มีบ่ามีแฮงแข็งแรง ไปกิ๋นไปตานได้สบาย ตี้วัดพุทธนิมิตรเนาะ 14 15 แล้วก็วันตี้ 9 ปู้นเนาะ ม่อนจอมผ่อนี่สลากเปิ้นได้ยินแหละ แล้วจะไปลืมแหละ งานบุญใหญ่ตำกำนึ่งนะ 9 กันยายนนี่ ตี้พุทธมณฑลนี่เปิ้นจะมีก๋านวางศิลาฤกษ์พระพุทธรูป ตี้สูงนะ ปางลีลา ปางยืน ปางเปิดโลก ก็ 32 เมตร ศรัทธาญาติโยมนะ ในวันตี้ 9 กันยานี่เปิ้นจะมีงานบุญใหญ่เนาะ วางศิลาฤกษ์พระพุทธรูปอันสูงตี้สุดอะนะ ตี้พุทธมณฑลบ้านโทกเสือ งานนี้ก็ในเมตตาบารมีธรรมหลวงป้อ ต้านเจ้าคณะใหญ่หนเหนือเนี่ย เปิ้นจะมาเป๋นประธานเนาะ แล้วก็งานต่อไป วัดเหล่าเป่าตวยเนาะ วัดเหล่าเป่าก็ 15 กันยาเนาะ วัดเหล่าเป่าเปิ้นจะมีก๋านตานสังประจ๋ำปี๋ เวลา 9 โมงเกิ่งนะ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูปลัดสุรศรีญาณาสโยนะ เจ้าอาวาส แล้วก็มีทำงานหลายๆ งาน อันนี้ก็อันได้อัน เอาว่าไปต๋ามอันในอันใบนิมนต์เนาะ ว่าไปต๋ามใบนิมนต์ เปิ้นก็มากำลุนนี่ก็มี ก็ขอขอบคุณเนาะ ศรัทธาญาติโยม ใก้ตี้ไหนก็ไป กิ๋นตานก็มันถี่ไป ก็เฮาก็ใก้ แล้วก็วันพูกนี้ก็จะไปแจกของเปิ้นตี้น้ำท่วมเนาะ ศรัทธาเนาะ ก๋ำหนดก๋านเดินทางก็จ้วยเหลือบรรเทาทุกข์ ปี้น้องตี้เปิ้นประสบภัยอุทกภัย พื้นตี้จังหวัดเจียงฮาย ก็มีคณะพระสงฆ์ พระนักเผยแผ่ ญาติโยมในเครือข่ายคลื่นสีขาว วันตี้ 6 กันยา พูกนี้เนาะ 4 หมุนล้อหมุน ดู มันก็เปิ้นลู่อู่ก้า เปิ้นว่า 4 โมงล้อหมุนเนี่ย พูกเจ๊านี่ได้งดรายก๋านตุ๊ลุงไว้ก่อนเนาะ วันศุกร์นะ หื้อน้องเจเจเอาเทปใส่ก็ได้นะ น้องเจเจเนาะ เวลา 4 โมงนี่ล้อหมุนเนาะ ไปจุกั๋น ออกจากนี่ไป ไปเถิงเวลา 6 โมงก็ออกก๋านเดินทาง จากจุดตี้ตั้งเวียงป่าเป้าวังเหนือนะ 7 โมงเกิ่งนะก็ไปเถิงจุดหมาย รวมพลแยกปากทางแม่สลวยนะ แม่สวยอะเนาะ ปากทางแม่สวย ฉะนั้นก็ศรัทธาญาติโยมเนาะ ก็วันพูกนี้เฮาจะไปทำบุญถวายตานกั๋น มีอยู่สองจุด สองแห่งก็คือวัดพระนาคแก้ว อำเภอเทิง จุดตี้สองก็ตี้วัดป่าข่า อำเภอขุนตาลนะ ไปมอบหมายไว้ตี้หน่วย เปิ้นก็จะได้กระจายไปในพื้นที่นะ อันนี้ก็ตางเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นเขียนบอกมาอย่างอี้เนาะ ศรัทธา ใผมีข้าวมีของ แต่ว่าขอบคุณตางอ้ายนิกรชายน้อยตวยเนาะ โอ้ ตางสายตางเวียงหนองหล่องก็ฮ้อมกั๋นมาในลำรถใหญ่ แล้วก็ตางบ้านหุงตวย สายตางนั้นนะ ทีนี้อันอ้ายนิกรก็ว่าจะไปตวย จะมาฮับตุ๊ลุงไปตวยก่ะ แต่ว่าเพราะว่ารถของเปิ้นมันแว่นใหญ่ ว่ามันตางเลียบนี่มันแบบเหมือนขึ้นดอย เปิ้นออกพรรษาก็ไปอมก๋อยนะ เอาไว้โอกาสหน้าเนาะตุ๊ลุงเอ้ยนะ โอ้ นึกว่าจะได้ขี่รถโฟร์วีลเลย เอาไว้ปู้น เอาไปลุยกั๋นปู้น อมก๋อยออกพรรษาแล้วก่อน อ้าว ก็จะได้เอิ้นเอ่ยไปตังตักตังลายสักหน่อยเนาะ ก็มีแม่หลวงสายฝน จันทร์กุณะ นี่ปี้น้องหนองผาขาวหลายปิ้งนะ ก็ตักตายมา ขอบคุณหลายๆ นี่ก็ปี้น้องจากดอยน้อยพัฒนา ต๋ำบลหนองหานสันทราย ก็ตักมาตังหลายเน่อ บรรจง กันทวงศ์ ปี้อ้ายใต้โหนะ อยู่เด่นจ่าปงแก้ น้ำดิบเหนือเนาะ แต่ว่าก็ก๋ายไปหากะ ก๋ายไปนิมนต์วัดโบสถ์น้ำดิบน่ะ เอาไปปะปี้นานเมืองเขา คุณโคโลโลโล แต่ตาน 100 วันนะ ค้อนนะกาตุ ไอ้เนี่ย ตาน 100 วันวันไหนเนาะ ไอ้สาวค้อนวัวหันเนี่ย แล้วก็บรรจบ กันทวงศ์ น้ำดิบเหนือ แล้วก็คุณตัง โอ้ จังซอ แม่สายพิณ กัลยา นะ ตุงสารดอนใจ กราบไหว้สาธุลุงเจ้า โยมเกษณี ชัยเทพ เตยเน่อ เจริญปอน แล้วก็มียงยุทธ น้อยเจริญ บ่ใจ้ ยงยุทธ มณีวรรณ ไอ้ยงยุทธนี่เปิ้นฟังจากปุ้น จากอันบ่อแฮ้วลำปางเน่อ ฟังอยู่ แม่สิรินทิพย์ บุญเลิศ อันนี้ฟังจาก กทม. ปุ้นนะ เกาะทุ่งม่าน ปุ้น กรุงเทพมหานคร ก็ฟังอยู่กรุงเทพฯ ปุ้นนะ แม่แดงอำพร จังฟ้อน จากแตนดอกไม้ตวยเน่อ จอมตอง แม่เดือนเพ็ญ ทิมหว่าง นะ หนองหานน้ำบ่อหลวง ฟังอยู่เน่อเจ้า เออ ขอบคุณเน่อ บุญส่งจากลำปาง ไหว้สานะครับเน่อ โอ้ อันนี้อาจ๋ารย์ ต้านพระอาจ๋ารย์สมเพชร ปัญญาโน อันนี้เป๋นพระนักเทศน์ ผ่อก้อยดูแลครูบาตวยเน่อ นี่นะ ไหว้สาตุ๊ปีนะครับเน่อ ไหว้สานะครับเนาะ หลวงพ่อมันนิดเนี่ยส่งไลน์มาพ่องนี้ มันมีไลน์นะตุ๊ มันมีก้าไลน์นะ ไลน์ตั๋วเนี่ย ไลน์พุ้ย หลวงพ่อมันนิด โยมยุพิน หอมมาลา ปี้น้อย หน้าศาลากลาง ฟังจากแม่โยกปุ้นเน่อ ก็ชัดเจนดี จากฝายหินเนาะ แล้วก็โยมจากโบกก้างสันก๋ำแปง โบกก้างสันก๋ำแปงตวยเนาะ โอ้ วันนี้ลื่นหลงเกิดรถแต๊นะ โอ้ ตุ๊ปีชาตวยเน่อ ตุ๊ปีชานี่เปิ้นอยู่อันวัดป่าตาล เจ้าคณะต๋ำบลโมงน้อยดูเนาะ แล้วก็เอิ้นไปตังพระครูสุทัศน์ กันทวังตวยเน่อ ป้อจ๋ารย์เฮานะ โยมอาลี โยมอาลีนี่ก็เปิ้นอยู่ตุ่นเปาสันก๋ำแปง ฟังอยู่เน่อเจ้า เออ สุทันมีแล้วนะ สุทัน สุทันน่ะ ลื่นหลงมาแล้ว ลื่นหลง ตั๋วแทนปี้น้องบันทิ เออ แรม เออ นี่โยมสวรักษ์นะ อันนี้ก็จากแม่ทะลบ แม่อายชัยปราการ ชัยปราการปุ้นเนาะ แล้วก็มีศรัทธาญาติโยมตังหลาย เปิ้นก็เขียนลงเขียนไลน์มา ก็ตักตายกั๋นไป ก็ต้องขอขอบคุณตี้เปิ้นติดต๋ามฟังกั๋นเนาะ ศรัทธาญาติโยม เมื่อเจ๊านี่สมองปลอดโปร่งโล่งดีนะ แลงว่านี่ก็ออกแตนต้านอาจ๋ารย์พระครู วันพูกนี่ก็จะของดรายก๋านก่อน จะไปแจกของน้ำท่วมก่อนนี่นะ เนาะ วันต่อๆ ไปวันเสาร์ก็มาปะกั๋นแหม วันเสาร์นี่จะมีสองภาค ต๋อนเจ๊าตี 3 แล้วต๋อนแลงก็ 6 โมงเถิง 2 ทุ่มกั๋นต่อไปนะ อันนั้นศรัทธาญาติโยมตังหลายได้กิ๋นได้ตานโดยกั๋นก็ เอา นับว่าเป๋นบุญญาวาสนา ได้ร่วมกิ๋นร่วมตานร่วมกั๋น ก็ขอบุญกุศลอันตี้ได้โฮมกิ๋นโฮมตานโดยกั๋นเนี่ย ก็ปกปักฮักษาเนาะ ศรัทธาญาติโยมตังหลาย ได้อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เจริญไปโดยอายุ วรรณะ สุขะ พละ สายนี้ก็มาติ๊กๆ เอ้า จะโหลดเปิดสายหื้อศรัทธาญาติโยมได้ตักตายมา คุณน้อย คุณน้อยเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า อันน้ำท่วมนี่ห้อมเขาวันซีนมาหาสมชาติแล้วนะเจ้า ยายน้อยนะเจ้า วิญญาณขอข้อข่าวต๋อนตี้ 3 นะเจ้า ไปขอเปิ้นกิ๋น เปิ้นซ้ำบอกว่าอันนี้ของข้าคนเดียว ของใผของมัน คนอื่นบ่เกี่ยว ของข้าคนเดียว อย่ามาแตะต้อง มีแม่คนเดียว ข้าวบ่ตกต๊อง ไห้ๆ ฮ้องๆ น้ำต๋าอาบหน้า รอแล้วรอเล่า รอจ๋นกว่าหล้า ไปไหนกั๋นจ้า บ่ตานกกข้าว มีเงินมีทอง เอาไปซื้อเหล้า ยังซื้อได้เจ้า บ่กึ๊ดเสียดาย ตี้ตานกกข้าว ลูกหลานตังหลาย ยังมาเสียดายเงินทองก่อเจ้า ถ้าตางตี้ดี เงินตี้ซื้อเหล้า เอาซื้อกับข้าวตานหื้อป้อแม่ แล้วก็หยาดน้ำทำบุญเผยแผ่หื้อป้อหื้อแม่เนิ่นนาย ทำบุญเล็กน้อยบ่สุดวิสัย ทำบุญกั๋นไปเนิ่นนายเจ้าข้า เจ้า กำยองวันละกำนะเจ้า กำว่ามอนะเจ้า ภาษาไทยแปลว่าง่ายนะเจ้า ว่าก๋านไปลืมตอบปัญหาธรรมะยายนะเจ้า ไหว้สาเจ้า สายต่อไปเจริญปอน กราบไหว้สาเจ้าลุง แม่ศรีทร หนองบัวไชยปราการเนาะ เจ้า ฟังพระบาทอุดมเนาะ ชัดเจนดีเจ้า อ๋อ ชัดเจนนะเนาะ ยินดีหลายๆ เด้อ เจ้า ไหว้สาเจ้า เจริญปอน เออ เดี๋ยว เจริญปอน กราบนมัสการ โอ้ ไหว้ สา ไหว้สา สายบุญ ส่งไลน์เนี่ย กั๋วมันไปลงไลน์หมอ ปลาหมอการจำมาแล้วลง ถ้ามันขึ้นมันน้ำปิ๊ง มันได้กิ๋นปลาจ้อมมันเนอะ ฟังตุ๊ลุงเด้อเจ้าอะ อ๋อ ส่งไลน์ก็บ่ส่ง กั๋วมันได้ยินเสียงกั๋น มันชัดเจน มันลื่นหู เออ แม่นอะ มันมีความสุขนะ ฟังเทศน์ฟังธรรมแล้วอู้กั๋น เออ ได้ยินหมดเนาะ โอ้ อนุโมทนาบุญกับตังละปูน เปิ้นกิ๋นสลาก สลากย้อม ก้อมสลากย้อมยิ่งใหญ่ในโลก หนึ่งเดียวในโลกเนาะ ครับ ครับ แม่น เหมาะแหละ แต่โอ้ จอมยุทธเปิ้นจะแปลนะ เปิ้นเรื่องจอมยุทธตี้นี่นะ เป๋นคนยองนะ บุญเหมือนกั๋นหมดอะ บ่ได้หัน บ่ได้ฮู้ บ่ได้อนุโมทนาบุญ ผมอยู่ปู๊นหลายปี๋แต่ก่อนเนาะ อ๋อ ใก้ๆ วัดหลวงหั้นเนาะ ทำงานอยู่หั้นแต่ก่อน ก็ไปผ่อเปิ้นกู้ปี๋อะ เออ ได้บวชเป๋นตุ๊เจ้า ซ้ำบ่ได้ไปวัดหลวงแถมเมาะ ไปวัดพระธาตุดอยน้อยกับวัดปากตางเจริญเจื้อละเวิ้นเนาะ เออ แม่นน่ะ แม่นน่ะ เออ ถัดนั้นมาก็วัดหนองแหง วัดม่อนฤๅษี ไปตรงนั้นน่ะ ตรงใต้ว่า โอ้ ฟังน้ำฟังธรรม ไหว้พระสวดมนต์เจ๊าละ ก่อนตื่นหมดก่อนตี 3 แล้วลุง ตื่นเจ๊าไงนะ โอ้ ตื่นเจ๊าเหมือนกั๋นครับ ทุกวันน่ะ กราบไหว้สาถวายความเคารพ บ่ส่งไลน์เนาะ มันจะไลน์ปุ้ยอย่างตะกี้อย่างว่าน่ะ บุญฮักษา บุญฮักษา ไหว้สา ไหว้สาท่านเจ้า ไหว้สา ครับ สาธุ ครับ หลวงพ่อมานิษฐาวโร สำนักสงฆ์ห้องบุญเนอะ เจริญปอน รีบกอบรีบโกย รีบผ่อรีบพาย ตลาดจะวาย สายบัวจะเน่า นมัสการเจ้าตุ๊ลุงยองเจ้า เออ มาแล้ว ไปผ่อน้ำท่วมบ้านแม่ ไป 13 วัน มาตะวาแล้วเจ้า โอ้ เดี๋ยว หลังกาดแม่สาวเนาะ แม่อาย เจ้า อยู่ดี นมัสการนะเจ้า มีสุข ให้ก๋ำลังใจ๋นะเจ้า แม่ศรีนวลศรีจุ่มเขาเหรอ ฟังกั๋นอยู่เหรอ หรือว่าตังเพี้ยนน่ะ ป้อหนานพรหมเขากา ป้อหนานพัดเขาน่ะ ป้อเล่งณรงค์เขา แม่ฟอง ห้องสิทธิ์ อ่ะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ฟังอยู่เน่อ เออ ชัดเจนเลยเนาะ แต่ตุ๊ลุง แต่ว่าแม่ฟองก็ฟัง เออ ดีละ เออ ชัดเจนดีเนาะ สาธุ สาธุเน่อ เจ้า เออ เข้ามาแถม 0899556506 จ๋ำได้ง่ายเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเน่อ ตื่นขึ้นมามีลมหายใจ๋อยู่ ได้ฟังน้ำฟังธรรมกับตุ๊ลุงเน่อเจ้า แม่สุแก้ว ศิลาพร สิทธิ อำเภอโล่ง ละปูนเน่อ ตุ๊ลุง สายใต้เฮานะเจ้า เปิ้นฟังกั๋นนะครับ ทุกหลังคาเฮือนเน่อเจ้า ตุ๊ลุงเจ้า โอ้ ยินดีหลายๆ อ่ะเน่อ เปิ้นฟังกั๋นเนาะ อันฮ่วมบุญน้ำท่วมก็ฮ่วมบุญ พระมหาสมชาติไปแล้วเน่อ เออ ดีละ ดีละ เจ้า กราบไหว้สาเน่อตุ๊ลุง อ้าว สาธุ สาธุ สาธุเจ้า อ้าว สายต่อไป เจริญปอน เจ้า สาธุเจ้า เจริญปอน เออ 0899556506 เนาะ ก็โทรกั๋นเข้ามาแถมเนาะ ก็แสดงความยินดีมุทิตาจิตกับตุ๊ปีแสวง สุจิตโต ตวยเน่อ วัดรัตนารามเหล่าป่ากอยนะ เป๋นปี้อ้ายไต้โหตุ๊ลุงนะ เปิ้นได้ฮับต๋ำแหน่งเป๋นพระฐานานุกรม เป๋นพระสมุห์นะเนาะ เป๋นพระสมุห์นะ เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษเนาะ เออ ติดต่อไม่ได้ ได้แล้ว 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 เออ ได้หลายคนแล้ว เออ เออ ใช่ ฝนตกไหมเนี่ย ไม่มีฝนแล้วครับ ไม่มีฝนแล้ว ก็หยุดบ้างเนาะ หื้อมันยั้ง เพราะว่าอยู่ใน อากาศนอนสบาย ครับ นมัสการครับ ไหว้สาครับ หลวงพ่อกฤษจากเชียงดาว มาแล้ว เจริญปอน เจ้า สาธุ เจ้า ท่านนั้น เมืองฝาง ฟังอยู่เน่อ แม่จันทร์ศรีสุขาเนาะ เจ้า ชัดเจนดีเนาะแม่เนาะ เมืองฝาง เจ้า ชัดเจนดีเจ้า นั่นน่ะ วันตี้ 7 นี่หลวงพ่อจะกิ๋นสลากโลงเน่อ เจ้า ยินดีแม่ จะมาก่ะ บ่ได้ไปแหมใด วันตี้ 7 ก็บ่ได้ไปแหละ วันเกิดหลวงพ่อเปิ้นก่ะ เจ้า สาธุ ยินดี เจ้า เจริญปอน โอ้ อันนี้ปอบุญตันกั๋นนี่ 60 ผู้ใหญ่ ครับ ไหว้สา ธุ โอ้ ป้อบุญตันป่าไร่มาแล้ว นอนอยู่ในห้องนอนเนี่ย ฟังคุณ ฟังกั๋นไป ได้เปิดโทรมาดูนะ ก็เดี๋ยวก็ฟังพระครูต่อ ตุ๊ลุงเด้อ ยินดีเน่อป้อเน่อ ครับ ไหว้สา ป้อบุญตันป่าไร่ เจดีย์สามยอดเนาะ ก็เดี๋ยวก็ฟังหลวงอาจ๋ารย์พระครูอภิวัตรต่อจากตุ๊ลุงเนี่ย เจริญปอน ไหว้สาครับ โอ้ ป้อถนัดแต๊ ครับผม โอ้ มาแล้ว โขงเป๊าหมู่ 4 ปกติครับ โทรบ่ได้ ปกติครับ โทรหลังไมค์ผมจะ เอ๊ะ ก็บ่ติดหรอก แต่ผมบ่ได้ ก็เติมตลอดเวลาครับ โอ้ ฮับก่ะ ฮับก่ะ ฮับกู้ตุ๊นอะ มากู้องค์อะ ครับผม ชัดเจนเลยเนาะ เป็นกำลังใจอยู่นะครับ โอ้ ยินดีป้อถนัดเน่อ ครับผม ไหว้สาครับ ป้อถนัดนี่เปิ้นอยู่อันโขงเป๊าจอมตองเน่อ ศรัทธา หมู่ 4 นะ เจริญปอน ไหว้สาธุ แม่วันบ้านบางกอกเน่อ ชัดเจนเลยเนาะ สาธุ ชัดเจน สาธุ อ้าว 089 955 6506 สักสายเนาะ จะโทรมาปิดท้ายรายก๋าน ก็เดี๋ยวฟังต่อ อาจ๋ารย์พระครูอภิวัฒนวิกรม พูกงดรายก๋านก่อนเน่อ จะได้ไปจ้วยน้ำท่วมเนาะ ตังสายใต้สายเหนือ ตังใดก็ดีตี้ฮอมของฮอมโค อุปโภคบริโภคมาก็ขออนุโมทนา ยินดีนักๆ เนาะ เอาละ เมื่อมีสายแล้วตุ๊ลุงก็นำรายก๋านจากลาศรัทธา โอ้ มาละ บุญมาละ สายสุดท้าย เจริญปอน เจริญปอน ไหว้สาธุ แม่บ้านย่าเหี่ยวกันเนาะ เจริญปอน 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 เจ้า ไหว้สาเจ้า ตังใด แม่ปานีเจ้า อ๋อ แม่ปานีอยู่ตังใด บ้านไหนเนี่ย ก็ไปฟังกันเลย แม่ปานีสามล้อซิ่ง น้องเจเจว่านี่ ชัดเจนเลยนะแม่ปานี ฟังตุ๊ลุงอันกู้วันเลยเจ้า ดีแล้วก่ะ ดีแล้วก่ะ เจ้า เจ้า ขอบคุณหลายๆ แม่ปานีเน่อ เนี่ย น้ำท่วมเนี่ยก็จะไปตวยกั๋นเนี่ย วันพูกอะ โอ้ ดีก่ะ ดีก่ะ ปากตางเจริญไปหลายตู้เนาะ รายก๋านอยู่ เจ้า เจ้า สาธุเน่อแม่เน่อ เจ้า เจ้า เนาะ เจริญปอน เจริญปอน ก็อู้มาก็เป๋นเวลาสมควรเวลาเนาะ โอ้ ตุ๊ลุงเตศน์เป๋นจะไดพ่องโมนเน่อ เอ๊ะ มีใผว่าสักคนเนี่ย จะเตศน์โมนกั๋นเนาะ เอาไว้วันเสาร์ไว้ปะกั๋นใหม่เด้อ วันนี้นำรายก๋านจากลาศรัทธาท่านผู้ฟังตังหลายก่อน โจคดีมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง